หยัง หัวหยัง หัวตั๊ว ข่อยว่าอยากหัวนำเจ้าล่ะ สิกินอิหยังอยู่บ่ วันเกิดข่อยเด้มื้อแลง เจ้าซื้อหยังให้ข่อย เอ้า มื้อนี้วันเกิดเจ้าติ แม่น ซื้อหยังให้ โอ้ย มันบ่ยากดอก จักสิเฮ็ดอิหยังดอก จักสิกินอิหยัง อยากเป่าเค้กตั๊วเนาะ สิซื้ออิหยังให้วะติ เออ เอาซื้ออิหยัง เงินมันอยู่นำเจ้าเบิดแหม สิซื้อหยังก็ อยากได้หยังก็ไปซื้อเอาตั๊ว มันบ่ได้อยู่นำข่อยเบิดดอก มันมีส่วนหนึ่งอยู่นำเจ้า โอ้ย บ่มีดอก บ่มีดอก ให้ข่อย เป็นบ้าเลย หาบ่ ให้ข่อยหาบ่ ไปหาโลด คันมี คันพ้อนั่นน่ะ โอ้ย อยู่ในรถข้างหน้ารถ ข่อยบ่อยากเจาะหาซื่อๆ ด้าน 400-500 นี่ นั่นละ 400-500 เค้กก็ได้ 2 ปอนด์พุ้น ถามว่าสิกินอิหยังวะติ แม่น บ่ต้องไปยาก บ่ต้องไปอลังการปานนั้นดอก บ่ต้องไปคิดนำแนวอยากได้กินดอก ข่อยกินหยังก็แล้ว ข่อยนั่น โอ้ย ข่อยก็อยากเฮ็ดให้เจ้ากิน ข่อยอยากเฮ็ดให้เจ้ามีความสุข เจ้าจำได้บ่ มื้อที่ข่อยสิมาอยู่นำเจ้าก่อนเฮาสิแต่งงานกันหั่น เออ ข่อยให้คำมั่นสัญญาอิหยังกับเจ้าไว้ จำได้อยู่บ่ จำได้อยู่ ว่า พอคร่าวๆ นี่ล่ะ ว่าจั่งใดเอา อิหยังก่อนล่ะเหรอ ข่อยสิเฮ็ดให้เจ้ามีความสุข เจ้าอยากได้หยังเจ้าก็ได้ เจ้าอยากไปไสเจ้าก็ได้ไป ข่อยสิเติมเต็มให้เจ้าได้เบิดทุกอย่าง ข่อยบอกแบบนี้ เออ แม่นอยู่ดอก แต่ว่าขึ้นไปขึ้นมาก็บ่ต้องไปเฮ็ดหยังเพื่อข่อยดอก เจ้าสิเติมเต็มว่าติ โอ้ จักสิว่าจั่งใดเนาะ ข่อยว่านั่น แต่เจ้าแท้ๆ ก็ มันก็บ่ทันได้เต็มเด้เดี๋ยวนี้ รู้จักบ่ ข่อยบ่ทันได้เต็ม เออ มึงบ่ฮู้โตติเดี๋ยวนี้ มึงบ่เต็ม เฮ้ย